봄만 되면 재채기가 멈추질 않나요? 눈은 가렵고 코는 막히고 정말 괴롭죠. 오늘은 봄철 알레르기 극복 꿀팁 알려드릴게요. 알레르기 원인이 뭐냐고요? 꽃가루, 미세먼지, 황사가 주범이에요. 우리 몸의 면역계가 과민 반응을 일으키는 거죠. 가장 빠른 해결책 알려드릴까요? 첫째, 외출 후 바로 세수하고 양치하세요. 둘째, 집에 들어올 땐 옷을 털고 손을 씻으세요. 셋째, 매일 아침 소금물로 코 세척하세요. 꿀팁 하나 더. 로컬 꿀을 하루 한 스푼씩 드세요. 지역 꽃가루에 면역력이 생긴답니다. 이제 봄이 두렵지 않죠? 건강요점만 구독하면 더 많은 건강 꿀팁이 찾아갑니다.